ఇప్పుడు ఇషా ఫౌండేషన్ గురించి పక్కన పెడితే ఈ సద్గురు గారు సెక్యులర్ పర్సన్ అని చాలా మంది అంటుంటారు. అది ఎంతవరకు అంటే మీ అభిప్రాయం చెప్పండి. హిందూస్ అనడానికి కూడా డిస్క్రిప్షన్ క్లియర్గా ఆయన ఏమి ఇచ్చింది కాదు. ఇండస్ వ్యాలీ సివిలైజేషన్ ఆర్ దిస్ ల్యాండ్లో ఉన్న వాళ్ళని హిందూస్ అంటారు. ఇట్స్ వెరీ సింపుల్. పొలిటికల్ బెనిఫిట్స్ కొద్దో రిలీజన్ని వాడుకొని ఎదగాలనుకుని గ్రూప్స్ని ఫామ్ చేసి కమ్యూనిటీస్ని ఫామ్ చేస్తే మనం ఎదగాలి అనే ఒక సెల్ఫిష్ బిహేవియర్ వల్లే రిలీజన్స్ ఎప్పటికైనా ఒకదానికి ఒకటి అగేన్స్ట్గా బిహేవ్ చేస్తాయి. ఇది మనకు తెలుసు. బట్ సద్గురు నెవర్ సెడ్ దట్ ఐ డోంట్ బిలీవ్ ఇన్ దిస్ కల్చర్ అని ఆయన ఎప్పుడు అనలేదు. కానీ అలా అని చెప్పి ఓన్లీ హిందూస్ అని ఎప్పుడు వాడలేదు. హీఈస్ న్యూట్రల్. హిందూస్ ఆర్ సీకర్స్ అంటారు. ఈ ల్యాండ్ అందరిది అంటాం మనం. అలా అనుండకపోతే ఇప్పుడు బయట దేశాల నుంచి వచ్చిన వేరే రిలీజియన్ వాళ్ళు మన ఇండియాలో ఉండేవాళ్ళు కాదండి. మనం రంజాన్ని ఎంత బాగా సెలబ్రేట్ చేసుకుంటామో, క్రిస్మస్ని ఎంత బాగా సెలబ్రేట్ చేసుకుంటామో, మనం అందరికీ విషెస్ చెప్పుకుంటూ తిరుగుతాం. వాళ్ళ ఫుడ్ మనం తింటాం, మన ఫుడ్ వాళ్ళకి షేర్ చేసుకుంటాం. వీఆర్ ఆల్ సీకర్స్ లైక్ దట్. బట్ అన్ఫార్చునేట్లీ అదర్ కమ్యూనిటీస్ మన పండుగలు సెలబ్రేట్ చేసుకుంటున్నట్టు మీకు ఎక్కడా కనిపించదండి. పొరపాటున నాకు ఎంతో మంది ఫ్రెండ్స్ ఉన్నారండి వేరే కమ్యూనిటీస్ వాళ్ళు, పొరపాటున మన పండుగలకి విష్ కూడా చేయరండి. సో నేను చిన్నప్పుడు ఏంటంటే తెలియక అందరితో ఫ్రెండ్లీగా ఉండి వాళ్ళవి కూడా యాక్సెప్ట్ చేసుకుంటూ వెళ్ళాను. కానీ సో వెన్ దే ఆర్ వెరీ స్ట్రిక్ట్ బట్ స్టిల్ వీఆర్ నాట్ దట్ స్ట్రిక్ట్. సడన్ గా ఇప్పుడు మళ్ళీ ఆయనకి ఆ పేరు పెట్టేశారు సెక్యులర్. నో, ఎవరికి నచ్చింది వాళ్ళు చేయండి. బట్ కన్వర్షన్స్ అంటూనో, ఇది ఆయన చెప్పింది కాదు, నేను చెప్తున్నాను. ఫోర్స్ఫుల్గా పొలిటికల్ కన్వర్షన్స్ అను. నేను నిన్న ఒక వీడియో చూశానండి. స్టాటిస్టిక్స్ ప్రకారంగా కేరళలో హైయెస్ట్ నెంబర్ ఆఫ్ చర్చెస్ వస్తాయి అనుకున్నారు. బట్ ఆంధ్రాలో సడన్గా హైయెస్ట్ నెంబర్ ఆఫ్ చర్చెస్ వచ్చాయి. ఎక్కడి నుంచి? ఎంత ఫండింగ్ ఇంటర్నేషనల్గా వస్తుంటే ఎందుకు ఇదంతా చేస్తున్నారు? పొలిటికల్గా ఎదగాలని. ఇలాంటి పొలిటికల్ ఫోర్సెస్ మధ్యలో ఆయన ఇండియాలో ఉంచాలని ట్రై చేస్తున్నారు. అది తప్పు కాదు. అలాంటి వాళ్ళపైన ఎన్ని కేసులైనా రానివ్వండి. రిఫ్లెక్షన్ మానిటైజేషన్ పోయింది అండ్ ఇంకో స్ట్రైక్ కూడా పడ్డదన్న విషయం మీకు తెలిసిందే. అందుకోసం అని చెప్పేసి మనం రిఫ్లెక్షన్ న్యూస్ క్రియేట్ చేసాం. ఎట్ ద సేమ్ టైం రిఫ్లెక్షన్ ప్రో అని ఈ 2 ఛానల్స్ కూడా క్రియేట్ చేయడం జరిగింది. రిఫ్లెక్షన్ న్యూస్లో ఆల్రెడీ రెగ్యులర్గా కంటెంట్ వస్తుంది అండ్ రిఫ్లెక్షన్ ప్రోలో త్వరలో మీరు ఊహించినంత కంటెంట్ వస్తుంది. సో ఈ 2 ఛానల్స్ని త్వరగా సబ్స్క్రైబ్ చేసుకోరు. ఎట్ ద సేమ్ టైం ఇప్పుడు చేయబోయే వీడియో మీకు నచ్చినట్టయితే లైక్ చేయరి, షేర్ చేయరి, సబ్స్క్రైబ్ చేయరి, కామెంట్ రూపంలో మీ యొక్క అభిప్రాయాలు తెలియజేయండి. ఎట్ ద సేమ్ టైం మానిటైజేషన్ లేదు కాబట్టి ఆర్థికంగా కూడా మీ సహకారం నాకు చాలా అవసరం. మీరు పంపే రూపాయి కూడా నాకు చాలా పెద్దది.